ఫోన్ చేయాలా పౌడర్ వేస్తేనే కూడా వస్తారు లోపల ఇది పౌడర్ వేస్తేనే ఇదంతా పౌడర్ ఇస్తే ఎన్ని రోజులకు వస్తుంది 6 months అంటే మనకు ఏరియాని బట్టి లోడ్ ఇస్తా అంటే ఎక్కడ సాల్ట్ వాటర్ ఇక్కడ కొంచెం తక్కువ ఉంది సాల్ట్ ఇక్కడ ఎక్కువ ఉంది కొన్ని ఏరియాల్లో సాల్ట్ ఒకసారి 1 year గుమ్మడి చాడు గుమ్మడి ఉంటావా ఇంటికి పోతాను నేర్చుకొని పోతారులే పని అంజి అల్లుడింటికి మామింటికి కష్టపడతా వేసినాడు పోగా ఇక్కడ స్టిక్కర్ వేసింటే మంది సరిపోయిండు